గలగల్ల పారేటి గంగమ్మ తల్లంటి చిన్నారి పొన్నారి చిట్టి చిలకమ్మ. ఏ తల్లి గన్నాదో ఏ ఊరు సిన్నాదో చిత్రంగా నీకే ఎదురైనాదమ్మా. ఎన్నడూ నువ్వు చూడని ఆనందమై ఎదురుగా ఉన్నది. ఎందుకో ఈ బంధమే ముందరే తెలిసినట్టే ఉన్నది. నిర్రెబారిన నేల తులసినికు పడగానే పులకరించినట్టు నీలో నింగివాలు జడన సింగిడి పువ్వులే కొత్త కొత్త సంబరాలో. 7 సంద్రాలు దాటొచ్చి ఊరు చేరావు, ఇంకెన్ని చిత్రాలు మును ముందు చూడాలు. తెలుసా నీకు కొమ్మల పైన పువ్వులు పూసే తీరు. ఏ స్నేహం లేకున్నా అందరి దాహం తీర్చును మాసెల ఏరు. ఈ గాలిలోన అమ్మజోల ఉన్నది వినుకోరవో కుచి కన్నా. ఈ మన్నులోన నన్న స్పర్శ ఉన్నది ఘనమేదిరా దీనికన్నా. కొండకోనే నీకు అండదండైనది పరదేశపు పసివాడా. గుండె నిండా పల్లె నిరుదాసుకుంటాది అంత ప్రేమ ఉంది ఈడా. గగన వీధి వీడి నేలకొచ్చి నోడ గమనించరా అసలు యాడుందో నీ జాడ. ఆలేరు తెలంగాణ డిస్ట్రిక్ట్ వాగు పారుతుంది. మా వీడియో సాయి మోడల్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బై. యూట్యూబ్ ఛానల్ మై ఫోటోలు.